นี่คือบริเวณห้วยฮู ภูบ้านอ่างพี่น้อง หรือว่าวัดภูเวียน ทั้งอยู่ทางเทิงวัดเพิ่นแหละนี่ นี่คือห้วยฮูของบริเวณวัดภูเวียนเด้ ผู้ข้าปาลคำมาชมมื้อนี้ พามาชมภูเขาป่าไม้ หรือว่าถ้ำแถวๆนี้ ถ้ำหลายได้บริเวณนี้ สะพานสองของวัดภูเวียนนี่ หม่องนี้ก็สิเป็นน้ำบุยๆ อยู่นี่โห น้ำมาจากถ้ำ น้ำออกมาจากถ้ำ ในถ้ำบักใหญ่ ผู้ข้าก็มาหลายเทื่อได้ บ่ค่อยเห็น บ่เห็นในถ้ำ มื้อนี้มาเห็นถ้ำ ถ้ำบักใหญ่พี่น้อง ฝนหยาผู้ข้าก็เลยมาพี่น้อง มาบริเวณอ่างเก็บน้ำห้วยหินตาดบ้านนาอ่างละ มื้อนี้ผู้ข้าปาทองคำพาชม พามาชมภูผาพี่น้อง สมกับปาทองคำพาชมป่าจะได้พี่น้องเอ้ย นี่มื้อนี้ฮะ มาเบิ่งน้ำไหล แต่ว่าอยู่ด้านล่างของน้ำตกได้ น้ำตกอยู่ทางเทิงนะ นี่คือเป็นด้านล่างของน้ำตกวัดในภูเวียน มื้อนั้นไปกับหลานนะ อยู่ทางเทิง อยู่ทางเทิงอันน้ำตก มื้อนี้มาอยู่ทางใต้นะ นี่ก็เป็นพายแมว พายแมว พระเจ้าสร้างแปลงไว้ หลายปีแล้วแหละ พายแมวนี่แหละ ถือแหมาอยู่พี่น้อง เห็นปลาอยู่ได้ แต่มันไว มันไว ปลาหน้ามอง เห็นอยู่หว่างหนึ่ง เห็นหมู่หนึ่งนะ ปลาหน้ามอง เห็นมันแล่นเข้าบริเวณถ้ำหมู่หนึ่งนะ ปลาหน้ามอง แต่แม่นแนวเห็นปลาแล่นก็คืออยู่พี่น้อง สิได้เอาแหตึก แต่ซ้ำๆ บ่ได้มันลุ่มอยู่ มันลุ่ม ทรายนี่ก็ลุ่มนี่พี่น้อง ทรายนี่ลุ่มนะ อ่างก็อยู่ลุ่มด้วยทรายนี่ก็ได้ ได้ค่อยย่างนะ เพิ่นลุ่ม เพิ่นลุ่มนะ ทรายอันห้วยนาสีหูนี่ ได้ค่อยย่าง แต่สั้นบ่ได้ ลุ่ม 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 มื้อนี้พามาชมป่าเด้อพี่น้อง คักได้มื้อนี้ เลาะหาหม่องหน่อไม้ในหม่องนี้คือต้นไม้ เบิ่งแล้วก็คือต้นไม้มะม่วงคันบ่ ยังสงสัย สงสัยมะม่วงคัน พี่น้องเจ้า ตอกตะปูใส่ตะปู นี่ก็ถือมานำอยู่แล้วมื้อนี้ แต่ยังบ่เห็นปลา มันเล่นเป็นๆ บ่เห็นเด้ เลาะเบิ่งหาหน่อไม้อยู่เด้ เห็นหน่อไม้ก็อาจสิเอามื้อนี้ เบิ่งแล้วเห็นแต่อันโกมันบ่ได้นี่ เห็นแต่โกพี่น้อง บ่เห็นหน่อไม้เด้ นี่เห็นหน่อไม้ก็คือสิเป็นตาเอาอยู่ดอก แต่บ่เห็น เห็นแต่อัน อันนี้ก็แม่นได้ผายแมวเพิ่น เสียหายหลายเติบแล้วเบิ่งแล้วนี่ ผายแมว ปกติสิมีปูนเด้ น้ำเซาะเลยบ่มี หน่อไม้ก็บ่เห็นพี่น้องมื้อนี้ เห็นหน่อไม้ก็เสียหน่อไม้มาแกง บ่เห็นหน่อไม้นะ ถ้าแม่นเห็นหน่อไม้ก็จะคืออยู่แล้ว โอ้ ไม้เปื่อยนี่ก็สูงแท้ ไม้เปื่อยอยู่พุ้น ไม้เปื่อยพี่น้องงามแท้พุ้น แต่รู้สึกว่า หน่อไม้บ่เห็นได้ เห็นแต่อันต้นไม้เดียวพุ้น มื้อนี้เอามาพัดตอนแลงพี่น้อง ตอนค่ำเด้อมื้อนี้ บ่าวทองคำพาชมมาตอนค่ำเด้อ มื้อนี้มาผู้เดียว โอ้ เห็ดกระตุ้นกระตันบ่อันนี้พุ้น เห็ดหยังพี่น้องพุ้น โอ้ เต็มไม้แล้วพุ้น